ปาติโท ปาติโท เกิดมาบ่เคยพ้อเคยเห็นเนาะ เป็นครั้งแรก บัดนี้ผลกระทบอย่างหนัก แต่อันนี้แม่นเมืองสีโคตรเด้อ จัก ปาด พี่น้อง เกิดมาก็พ่วมเคยพบเคยพ้อ พายุลูกเห็บตกหนักในนครหลวงเวียงจันทน์ ประเทศลาว สบายดี สวัสดีครับ ทักทายทุกท่านที่เข้ามาติดตามรับชม อยู่กับผมเทพโยครับ พี่น้องทางเมืองไทย ตอนนี้ก็ประมาณ 11 โมงเช้า ทักทายพี่น้องฝั่งไทยฝั่งลาว ก่อนอื่นครับพี่น้องอย่าลืมฝากกดแชร์แสดงความคิดเห็นกันเข้ามาครับพี่น้อง ทุกท่านดูข่าวทราบข่าวกันหรือยังครับ ตอนนี้เลื่อนไปทางไหนก็เจอพายุลูกเห็บตกหนักในนครหลวงเวียงจันทน์ โดยเฉพาะแถวเขตสีโคตรตะบอง สร้างความเสียหายให้กับพี่น้องฝั่งลาว เห็นแล้วก็รู้สึก โอ้โห สงสารมากนะครับ ตกใจ บ้านเรือนประชาชนนะครับ หลังคามุงกระเบื้องเละหมดเลยนะครับทุกท่าน เห็นหลายๆ คลิปเลื่อนไปทางติ๊กต็อก ร้องห่มร้องไห้นะครับ เสียหายหนัก เดี๋ยวลองไปดูคลิปกันนะครับทุกท่าน ฝากคอมเมนต์กันเข้ามานะครับ ปาติโท พี่น้อง เกิดมาก็พ่วมเคยพบเคยพ้อ พายุลูกเห็บตกหนักครับพี่น้อง ในนครหลวงเวียงจันทน์ ประเทศ สปป ลาว สร้างความเสียหายให้กับพี่น้องประชาชน โดยเฉพาะบ้านเฮือน หลังคาหมุนเบิดพี่น้องเอ้ย แฮงยุคเศรษฐกิจสินค้าแพง แฮงเฮ็ดให้ลำบากหลายขึ้นอีกพี่น้อง จั่งใดก็สู้ๆ เด้อพี่น้องทางฝั่งลาว เป็นกำลังใจให้ เกิดมาก็พ่วมเห็นนี่ล่ะพี่น้อง เบิ่งพุ้นนะ แต่ละลูก แต่ละลูก ลูกบักใหญ่ๆ เต็มไปหมดพี่น้องเอ้ย บ่ฮู้คือกันว่าสิเฮ็ดจั่งใด เห็นแล้วก็สงสารนำพี่น้อง จั่งใดก็ฝากกดไลค์กดแชร์ ส่งกำลังใจให้พี่น้องทางฝั่งลาวเด้อ สู้ๆๆ ตาย เกิดมาอายุ 36 นี่แหละครับพี่น้อง ปี ทุกคน บ่เคยเห็นจักเทื่อ ครั้งแรกในชีวิตที่เห็นหมากเห็บใหญ่ปานนี้ ทุกคน ครับพี่น้อง ใหญ่แท้ มันก็หนักเกิน แล้วก็ลูกเห็บก็ โอ้โห ลูกบักใหญ่บักใหญ่ครับพี่น้องครับ เกิดเหตุนี่เป็นเหตุที่แบบว่ายุคเศรษฐกิจเนาะพี่น้องครับ ยุคเศรษฐกิจ สินค้าแพงซุอย่าง คิดเบิ่งพี่น้อง บางครอบครัวนี่พ่วมสร้างบ้านแล้ว หลังคาหมุนหมด รถเสียหายเบิดครับพี่น้อง พี่น้องอยู่ในฝั่งไทยเนี่ยเคยเกิดขึ้นบ่ ใน 77 จังหวัดของประเทศไทยเนี่ย ผมอยู่ในประเทศไทยมา 19 ปี ก็บ่เคยเห็น หรือว่าก่อนหน้านั้นเคยเกิดขึ้นบ่พี่น้อง แต่ว่าเหตุการณ์ครั้งนี้พี่น้อง สร้างความเสียหายหนักอีหลี ประเมินค่าบ่ได้ จั่งใดก็ให้กำลังใจพี่น้องทาง สปป ลาวเด้อครับพี่น้องครับ ขอให้สู้ๆ พี่น้อง ให้กำลังใจ แต่ว่าล่าสุดนะครับ มาดูหนุ่มวิน วิลเลียมนะครับ วิน วิลเลียม ได้ออกมาบริจาคเงิน 200 ล้านกีบ เป็นน้ำใจเบื้องต้น ช่วยเหลือน้ำใจ ช่วยเหลือพี่น้องคนลาว ที่บ้านเรือนทั้งหลังเสียหาย คิดว่าหลายๆ คนนะครับ โดยเฉพาะบรรดาเซเลบ หรือว่าคนดังในประเทศลาว คนน่าจะมีน้ำใจกันเนาะนะครับ ช่วยเหลือบริจาคกันอีกนะครับ คิดว่าเสียหายครั้งนี้ ต้องรอให้รัฐบาลคอมมิวนิสต์ลาวเนี่ยเข้ามา ออกมาชี้แจง ออกมาแถลงว่าจะช่วยเหลือจะเยียวยาแบบไหน แต่ที่แน่ๆ ตอนนี้เขาบอกว่าประมาณเกือบ 100 หลังคา 100 หลังคานี่คือเสียหายแบบ 90% แต่ละหลังนะครับ เฉพาะบ้านนี่ก็หนักแล้วนะครับ บางคนนะครับ บางครอบครัวนี่รถพังหมดเลย แต่มันก็แปลกนะครับทุกคน ในประเทศลาวมันเกิดขึ้นในเขตนครหลวงเวียงจันทน์ตรงที่สีโคตรตะบองในเขตเดียว เขตออกไปจากเวียงจันทน์นิดๆ ก็ไม่ได้เป็นอะไรนะครับ อันนี้เขาเรียกว่าพายุลูกเห็บใช่ไหมทุกคน มันก็ลูกใหญ่นะ คิดดูนะ มันตกใส่หลังคา หลังคาพัง แล้วก็ตกใส่รถนะครับ กระจกแตกหมดเลย ได้ข่าวว่ามีคนลาว โดยเฉพาะคนแก่นะครับ จำนวนไม่น้อย ได้รับบาดเจ็บนะครับ โดนลูกเห็บ หัวแตกก็มีนะครับ บางคน นี่แหละครับพี่น้องครับ ผมเห็นแล้วผมก็รู้สึกว่า โอ้ สงสารนะครับ ยุคเศรษฐกิจเนาะพี่น้องครับ เห็นบ่ น้ำมันก็แพง ทุกสิ่งทุกอย่างแพงหมด ต้องมาเจอแบบเนี้ย สิหาเงินอยู่ไสพี่น้องครับ มาซ่อม มาแปลงนะครับ แต่ว่าก็ต้องมาลุ้นคือกันนะครับพี่น้อง ว่ารัฐบาลลาวเนี่ยจะมีการเยียวยาในแบบใด แล้วก็หน่วยงานที่เกี่ยวข้องในประเทศลาวเนี่ยจะไปซ่อยเหลือในแบบใด ส่วนหนุ่มวินนี่ก็ต้องชื่นชมนะครับ วิน วิลเลียมเนี่ยชื่นชมน้ำใจนะ น้ำใจดี แล้วก็ช่วยเหลือสังคมในประเทศลาวมาโดยตลอด แล้วก็ช่วยเหลือพี่น้องฝั่งไทยที่หาดใหญ่ คนนี้ก็น่าชื่นชมนะครับ นี่แหละครับพี่น้องครับ ฝากกดแชร์แสดงความคิดเห็นกันเข้ามาครับพี่น้องครับ ส่งกำลังใจให้พี่น้องชาวนครหลวงเวียงจันทน์ สู้ๆ นะครับ สบายดี สวัสดีครับ